術媠閣好，閣將解說兩句我予你做參考。解說解說，解文說人。好朋友，咱不時咧探討，欲研究台語，毋通無讀漢詩，因為漢詩內底千絲萬句寫台灣，有世情，有山水，有過去台灣人的人生觀。閣將今日欲教你研究日本時代鹿港一个出名的詩人莊太覺先生所寫一首過號尾舊炮台的詩句。七字四句，七言絕句的詩，伊寫講：兩旗雲散炮台盡，往事鋒芒莫可論。唯有淡江烏一水，連連流雲到黃昏。詩句按怎樣解說？咱來看莊太覺這位詩人的身世。伊本身是足出名的詩人、文人、書法家。伊也佮霧峰林家真有交陪，予林家請去佮𪜶的子弟做先生。伊佮林獻堂、林家棟兩个兄弟仔，閣做伙組織革新青年會，就是欲用漢詩的精神表達對抗日本彼種民族的意識。毋知你佮看這个詩，伊咧寫號尾舊炮台，這正正就是19世紀尾清朝佮法國戰輸了後，交代台灣的孫武劉銘傳講，愛加強台灣的海防。毋知劉銘傳對基隆來到淡水淡江遮，閣來南部安平、基甌、佮澎湖，攏總五个所在起10座炮台。經過三四十冬，莊太覺眼內的詩，佇咧表達講，看著這个炮台過去起甲新新，但攏已經舊啊。啊，清朝的江山也已經失落咯，兩旗雲散炮台盡，彼雲已經四散，這个旗就是插旗仔彼个旗，互相會當相通。清朝時代過去的天年已經換主人，已經換皇帝，已經換日本佇咧蓋管。所以莊太覺感慨，講往事鋒芒莫可論，往事親像煙霧仝款茫茫渺渺，只有淡江烏一水，烏一這个音愛讀入聲，就是揤瘡，就是目屎佇咧流，啊嘛毋吞予腹肚底，連連流恨到黃昏。這个恨，這个恨是啥物人？啥物人的恨？就是400萬台灣人，咱毋願講清廷戰輸日本甲午戰爭，李鴻章竟然佇春芳樓椅仔轉落，將台灣割予日本，這款心內怨恨啊！